বুঝছস নি বে ঘটনা? খরাতালির শিকার দই রিফাতে লাগাল পাইলিছে, বুঝছস নি? ইটা এলাকাত গিয়া পুরা এলাকাত গিয়া প্রচার করা লাগবো, চল। মরিনর কিতা অইলো আজকে? মনে হয় ঘুমো নাই। লাগের তো মনে হয়। মরিনে দেখি দরজা উরজা খুলইন না, দুইটা রিং দিলায়, না ঘুমাই গেলা। ওই বা, আজকে তো বন্ধর দিন, মনে হয় ঘুমাই রইছে। আল্লাহ, কে আইছইন গিয়া, দরজাটা খুলিয়া দেউক্কা গিয়া। আজকে ছুটির একটা দিন, কিছুটা আনন্দ ফুর্তি করতাম, তাও সুযোগ নাই। এখন কিতা করবা, দেখো কে আইছে। ওই দেখি গিয়া, দরজা খুলিয়া দেই। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। আচ্ছা ভাই, আইও। আচ্ছা, বউক্কা। বউক্কা ভাই। আজকে ই বন্ধর দিনো, ছুটির দিনো, কিতা ব্যাপার? কিতা বিষয় আছে? ভাই, বিরাট প্রবলেমো আছি ভাই। না আইয়া পারলাম না ভাই, বুঝছইন নি? ভাই, ও দেখউক্কা, আপনে আমার কাগজগুলা দেখউক্কা ভাই, বুঝছইন নি? আমার কাগজো কুনু প্রবলেম আছে নি ভাই? যদি কুনু কিছু থাকিয়া থাকে ভাই, তো আমারে কউক্কা আপনে যে ভাই, আপনার কাগজো প্রবলেম। দিলবাহার, ও দিলবাহার। জি। আমরার লাগি চার ব্যবস্থা করো। জি, দিরাম। ভাই, কাগজ তো আরোকটা রইছে, ই কাগজ তো শেষ নায়, আরোকটা জরুরি কাগজ রইছে, ইটা লগে আছে নি? অবশ্যই, ই কিতা কইন ভাই, জরুরি জিনিসপত্র এগুলা রাখিয়া আওয়া যায় নি? আপনারে তো আমি ওটা মনে করো, ওই যে নামজারি যে পর্চা যেটা ভাই, ওটা মনে করো। খরাত আলী ভাই, আমরা যে কাগজটা লইয়া আইছি আপনার ঠাই, ইটা আশা রাখি অইযিবো নি? খরাত আলী ভাইর কাছে আইছি, কাম না অইয়া যাইবো কই? হুনো উজ্জ্বল ভাই, ই খরাত আলী ভাইর কাছে এমনে আইছি না, ই এলাকার মাঝে যদি বড় কুনু মরিল থাকে, তাইনও আছে, বুঝছো নি? কাম অইতো না মানে, 100% কাম অইবো, ইতা কুনু চিন্তাও করিও না তুমরা। বন্ধু মানুষ, দেও তারারে চা দেও, দেও। ইয়া আল্লাহ, ভাবিয়ে যে কষ্ট কররা। জি না, কষ্ট না। ধরো ভাই, চা খাও। জি, thank you. ভাবিরে কষ্ট করতে। চা খাও। ভাবিয়ে সারাদিনও কষ্ট করে। ভাবিরে তো ভাই পুরা কষ্টর মাঝে ফালাই দেইন দেখা, খুব কষ্ট করে। ইতা কষ্ট নায়, কিওর কষ্ট আর কষ্ট? সারাদিনও আমরার চা থাকে, ও তো এই নাইন, এই নাইন, ও তো আপনারা যাইবা, আরো দাগি আইবা, ও সকালেও আরো দুই দাগি আইয়া গেছে। বেশি কষ্ট নয় যায়। ইতা কষ্ট করউক্কা, কষ্ট তো করাউ লাগবো। কাগজ তো আরোকটা রইছে। আরোকটা রইছে নি? আচ্ছা, তে দেখাও। আরোকটা কাগজ রইছে, ই কাগজ না অইলে তো ইটা কাজ সাকসেস অইতো নায়। কিতা বা? দরকারি কাগজ, ইতা ফুসফরি লইতায়। অখন খুদে বসাইন তুকাতুকি কররা, ই আরো। ইয়া, তে তো আরেকবার আওয়া লাগবো। ই একবার, এক দুইবার কিতা বা? ই আমার করাত আলী ভাই বা। একবার নায়, 10 বার আইবা ইখান, সমস্যা নাই কোনো। বুঝছো নি? উবাও রে বা, দেখিলাই পাইলাই নি রে বা, পাইলে আর আওয়া লাগতো না, তুমরা তো টেনশন করিও না। ইতা তো দেখি আনতা আছলা রে বা। দিলবার। জি। কাপড় জানো। খালি করো। টিয়া আনলায় না কেনে তে? টিয়া আনলে তো সুবিধা অই যাইবো। দেখো বালাই ভাই। ভাই, ইখান আপনার নানার খালি জাগা। অখন নানার খালি জাগা হিসাবে ইখানো তো অংশীদার আরো বউততা আছে। জি, জি, জি। বুঝছইন নি? আপনার মামুন নাই বুঝলাম। জি। মইয়াইন আছইন, মইয়াইন তো এক অংশ পাইবা। আর তানর যুদি ভাই থাকইন, তে হেরাও আরো এক অংশ পাইবা। জি, জি। ইটাত খুব বেশি বেড়াছেড়া আছে, ইটাত আপনার একটু খরচও যাইবো, তবে আমি কইরা দিতাম পারমু, বুঝছইন নি? বুঝছি ভাই, খরচ যাক, কুনু সমস্যা না, তবে আমার কাজটা কমপ্লিট অইতো, একবার পারফেক্ট অইতো, ক্লিয়ার অইতো, যাতে মনে করো কা কুনু বেড়াছেড়া থাকতো না। জি, জি। না, না, বেড়াছেড়া থাকতো না। ওবা, রিফা। জি। তুমি তো লইয়া আইছো তারারে কষ্ট করি। ই টেকা পয়সা লাগি আপনে চিন্তা করইন না। টেকা পয়সা তো বড় কথা নায়। অখন যুদি আমি কাজ করতাম পারি, তাইলে তানর লগে আমি মাতো কন্ট্যাক্টো যাইমু। জি, জি। আর যুদি দেখা যায় কাজ করতাম পারি না, তে তো ইখানো বেড়াছেড়া থাকলে ইটা তানর লগে বুঝমু, তুমার তানরেও জানাইমু। ই কিতা কইন ভাই, আপনে ছাড়া ই কাজ কে পারবা তে? হুনো, আমার যে বস, তানর লগে আমি বুঝতাম অইবো ই ব্যাপারে। যেহেতু জাগাটা নানার খালি জাগা, বাপর খালি অইলে, চাচার খালি অইলে ইটা সমাধান করা যায়, আর নানার খালি অইলে ইটা অনেক পেচ আছে। অখন ইটা আরো কিছু কাগজপত্র বার করা লাগবো, আমি আপনারে লিস্ট দিমু, আপনে কাগজপত্র বার করবা, আর আমি বসর লগে আলাপ আলোচনা কইরা ইটা বসরে ঘুষ টুস ইটা দেওয়া লাগবো, ইটা বরংকর দেওয়া লাগবো। জাগা তো দেখরাম ইনো বাক্কা কতখান, বুঝছইন নি? আর চিন্তা করার কুনু কারণ নাই, আমি করাত আলী থাকতে কুনু টেনশন নাই। ইনশাআল্লাহ। ভাই, আপনে নিজর মানুষ জানিয়া ভাই আমি আইছি ভাই, বুঝছইন নি? আমার কথা অইলো ভাই, সাপও মরতো, লাঠিও বাঁচতো। না, না, বাঁচবো। বুঝছইন নি ভাই? সব তো অইবো। আপনে একটা তা সুন্দর করি ক্লিয়ার করি সব তো অইবো, ইনশাআল্লাহ। আর চা আর ফুটা খাইলাউক্কা, আর কাগজ তো একটা বাকি রইছে, ওগুন আনতে অইবো, আর আরো দুই তিনটা কাগজ লাগবো, আপনে আমার অফিসো যোগাযোগ করবা, তো আমি কইয়া দিমু, ও কাগজ ওগুন তুলা লাগবো। ইনশাআল্লাহ ভাই। আর যদি কইন আমি তুলতাম, তাইলে আপনে খরচ দিলাইবা, আমি তুলিলিমু। আপনার কাছে দিলে অবশ্য ভালা অইবো, আপনে বুঝবা ভালা, বুঝছইন নি? আমরা তো আর সবটা বুঝতাম না, তুলতাও পারতাম না। আপনার কাছে দিলে আপনে খরচাপাতি যা আছে, আর আপনে তুলিলিবা, বুঝছইন নি ভাই? আচ্ছা, ঠিক আছে। করাত আলী ভাই, ফুয়া গুতা ভালা, নষ্ট করছে তার ফ্যামিলির মাইনষে, বুঝছইন নি? তার ফ্যামিলির মাইনষে তার লাইফ লই আজকে ছিনিমিনি, ও জাগা লই আজকে ছিনিমিনি। ফুয়া গুতা এমনে খুব ভালা, সব দোষ তার ফ্যামিলির। না, ফ্যামিলির অউক আর যা কিছু অউক, জাগা তো ইটা নানার খালি। এখন তো ইটা তো ফ্যামিলির করতায় না, বুঝছি পারিবারিক অনেক কিছু থাকে, ইটা হুনতাম চাইরাম না। তো জাগাটা তো ইটা নানার খালি জাগা, বুঝছো নি কিতা কইছি? ইখানো তো তানর মায়ে তো একটা অংশ পাইবা, ইটা পেচ আছে, ইটা তানর লগে মাতমুনে। এখন তো আর সম্পূর্ণ সব কিছু বুঝাইয়া কওয়া যাইতো না, ইটা অফিসো মাতমু। আচ্ছা, আচ্ছা, ইটা দেখিয়া দিবা না আপনে। দিলবার, ও দিলবার। কিতা? এক কাম করো, আর ফুটা চা বানাও তারার লাগি। ভাত বওয়াইছি, এখন চা বওয়াইমু কিলাখান? ভাত লামাইয়া চা বওয়াও গি যাও। না রে বা করাত আলী ভাই, কাম নাই খাইবার। চাটা লাগতো না। একবার খাইছি তো। করাত আলী ভাই, পাগল অইছইন নি আপনে? ভাত নামাইয়া চা বওয়াইতা? ভাবি, লাগতো না, আপনে খামাখা কষ্ট করইন না। ভাই, কাগজ একটা আমি রাখলাম, আর একটা আপনারে দিলাম। আপনে অফিসো যে সময় আইবা, অউ সময় আরো তিন চাইরটা কাগজ লাগবো। কাইলকে একবার আপনে আইয়া আমার অফিসো যোগাযোগ করবা। আর ইটা লইয়া আমি বসর লগে যোগাযোগ করমু, তানর লগে বুঝমু, বুঝিয়া তারপরে আপনার লগে বিস্তারিত অফিসো আলোচনা করমু। আর না অয়তো বাসাত যদি আগামী শুক্রবারে আইন, তে আলাপ আলোচনা করিয়া একটা ফাইনাল মাত কথা মাতমুনে। না কিতা? আচ্ছা, আচ্ছা, তে ঠিক আছে, করাত আলী ভাই, উঠি যাই। আচ্ছা, আপনার অফিসে আলাপ আলোচনা করমু, ঠিক আছে? আচ্ছা। ইনশাআল্লাহ, দেখো ভাই, হ্যাঁ? সালাম আলাইকুম। আইয়া সবে কষ্ট করলা রে বা, আর তো চাও আর না, ঠিক আছে, ঠিক আছে, ঠিক আছে। কিতা, চার লাগি অত পাগল অইলা, সময় সময় বুঝো না। তুমি তা বুঝতায় নায়, এরা আমার কাস্টমার, এরারে চাটা না খাওয়াইয়া রাখলে দলিলর কামে ওটা পাইমুনি বুঝো। বুঝছি তো, এর লাগি ভাত লামাইয়া চা দিতাম নি? রিফাত ভাই না অইলে তো ভাত লামাইয়াও চা দেওয়া লাগলো নে, ই যে খেয়াল লাগাইছো। আমার থাকি বেশি বুঝাত যাইও না কইলাম। থাকো তুমি তোমার বুঝ লইয়া। একটু গিয়া দেখি। ভাবি, ভাই কিতা অফিসে গেছে নি? ও ভাবি, ভাইয়ে কিতা তোমারে মায়া করইন না নি? আর মাততো না রে ভাই, তাইন তো মায়া দিয়া চিনইন নি। ইয়া আল্লাহ, ও ভাবি, তোমার লাগি আমার যে কষ্ট লাগে। আমার লাগি কষ্ট লাগিয়া কিতা অইবো রে ভাই তোমার, আমার কপালো যা আছে তা অইবো। ইয়া আল্লাহ, ও ভাবি, ইলা কইও না, আমার আরো কষ্ট বাড়ি যায়। কষ্ট বাড়াইয়া কিতা করতা, তোমার তো বউ বাচ্চা আছে। ইয়া আল্লাহ, বউ বাচ্চা থাকলে ওরে কিতা অইলো? আমার কাছে কিতা মায়ার কমতি আছে নি? আমি তো আমার বউরে যে মায়া করি। বালা রে ভাই, আমার কপালো কুনু মায়া দয়া নাই। ইয়া আল্লাহ, তোমারে কিতা তাইন রাইতো মায়া করইন না নি? ইতা তাইনর সময় ময় আছে নি? মনে কর গো ভাবি, আমার যত মায়া আছে, সবটা তোমারে উজাড় করি দিলাই। দেখি পাকনামি না, পারলে বউরে দিয়া সময় দেওগি। বউরে তো দিরাম। বউ, চা বানাইয়া লইয়া আই। না ভাবি, আজকে থুড়া কাম আছে, চা খাইবার দরকার নাই, অন্য দিন আইয়া খাইমু নে, ছুটি যে। আচ্ছা রে ভাই, সময় পাইলে আইও। আচ্ছা। গেছলাম জাগা পাসকিয়ার। এখন যে আরো 4 কিয়ার আছে, ও 4 কিয়ারও বেচা লাগবো, এছাড়া আর কুনু রাস্তা নাই। কিতা অইছে? কইলা না সকল ঋণ মারিলিছো। মারতো না আর। আগে তো যেছার লাখান ধামাচাপা দিয়া দলিল উলিল কইরা দিলাইতাম পারছি। এখন যে আইন করছে, ই আইনো ধামাচাপা দেওয়া যাইতো নায়। আগে যে বেটাইন্তর টেকা আইনা হারাইছি, খাইছি, ইতা টেকা এখন উগলিয়া বার কইরা দেওয়া লাগবো। বুঝছইন? টেনশনে জান বাঁচের না। কেনে সাবরে কিছু টেকা দিয়া ইগুলা করাইতা পারইন না নি? আর কইও না। আগর সাব বদলি অওয়ায় এখন নতুন সাব এগু আইছে। ইগে ঘুষ টুস কুন্তাও খায় না। আর এক জারা 19-20 অইলে দলিল আতো লওয়া তো দূরর কথা, ইটা মারি ফালাই দেয়। অইছে, অত টেনশন কইরো না, ইয়ো ভাত লইলে দেনা, খাইলিবায় নে। আমার ভাত খাওয়ার কুনু ইচ্ছা করের না, তুমি খাইলাও, আর আমার ঘুমর ট্যাবলেট ওগুতা আইনা দেও। এরে হুনো, ঘুমর ট্যাবলেট খাইতে খাইতে কুনটা থাকি কুনটা বারাইবায়। বেশি মাত না, ওবাদি আনো। তুমার লগে আমার বাপেও বড় পাইতা নায়। ওগো আইনা দিরাম। মারারি আর বউ, বউ আপন অইতো নায়। নাই পিঠা খাবাও না, অনে কামাইতো নায়। তার তো ইয়ে তার বুঝবো। আইজ এক মাস তো ইদিন ঘুমর গুলি খাইরে ঘুমাইরে। বউ এগু আছে দেন, ইটা খেয়াল আছে। কথাটা বুঝছি। টেনশনে কুন্তা ভালা লাগে না, একটা তো আগে কিতা তুমারে সময় দিছি না। থাকো তুমি তুমার টেনশন লইয়া, ঘুমাও। ভালা নি ভাবি? ইয়া আল্লাহ, কিতা অইছে? ভাবি, মন খারাপ না কিতা? ভাবি, কিতা অইছে? আইজ দেখি তুমার মন খারাপ। কিতা অইছে? ভাইয়ে মারছইন না কিতা? না, কুন্তা নায়। কইতা না নি কুন্তা? এ আমরা কিতা ফর না কিতা? তে কিতা অইছে? তে অউ কান্দরা কিতার লাগি তে? এমনেউ কান্দরাম রে ভাই, আমি এক কপাল পুড়া। আর কইবায় তো কিতা অইছে? কইয়া কিতা অইতো রে ভাই, আইজ এক মাস ধরি এ বেটার আমার লাগি কুনু সময় নাই। এ বেটার খালি এক টেনশন আর টেনশন। এরে ও ভাই, হুনো ভাবি, ই খরাত আলী ভাইর যে অবস্থা দেখরাম, কয়েকদিন বাদে তানরে বনও জাগা দিতো নায়। যদি তুমি চাও, আমার তো আল্লায় দিলে সম্পদর অভাব নাই, ই 5-10 খান বিয়া করলেও ইতা খাওয়াইতাম পারমু, ফিন্দাইতাম পারমু, ই সমস্যা নাই। ইতা পারে না রে ভাই, ইতা কইও না, আমার ইতা ইচ্ছা নাই। এরে হুনো ভাবি, ই তুমার যে করুণ অবস্থা, আর খরাত আলী ভাইও তুমারে সময় দেইন না, ইতা আমি বুঝরাম। তুমি একটু ভালা করি চিন্তা করি দেখো, আমি তুমার লাগি এক বাক্যে রাজি আছি। তুমি একটু তা চিন্তা করি দেখো, আল্লায় দিলে তো আমার সয় সম্পত্তির অভাব নাই। তুমি রে ভাই এখন যাওগি, এখন তাইন আইবা, আইলে এমনেউ আমারে সন্দেহ করবা, তাইন বউত টেনশনো আছইন। আচ্ছা ভাবি, যাইরাম। তুমি একটু চিন্তা করি দেখো, তুমারও ভালা অইবো। কিতা রে ভাই, কিতার লাগি আইছলে? না, আইছলাম, ভালা লাগে না, তুমার লগে গপসপ করতাম। অখন দেখি আইয়া তুমি নাই। তে আয়, চাটা খাইয়া যাইবে নে। না, আমার জরুরি ফোন একটা আইছে, আইবো না। আইবো না। দিলবার কই, আয় না। এই নাও তুমার ঘুমর গুলি। এই নাও পানি। আজকে ঘুমর ট্যাবলেট খাইতাম নায়। আজকে পুরাটা টেনশন মুক্ত, জাগা বেচিলিছি। আজকে তুমারে আমি সময় দিমু, তুমি আমার দিলবাহার। আইজ আমারে সময় দেওয়া লাগতো না, আইজ আমার ভালা লাগের না। আচ্ছা, তুমার যখন ভালা লাগের না, তে আর তুমি ঘুমাও, আমার একটা হিসাব আছে, আমি হিসাবটা করিলাই। আচ্ছা, তে তুমি হিসাব করিলাও। আচ্ছা, তে আর তুমি ঘুমাও। ভাবি, তাড়াতাড়ি বারো। ভাবি না গো, তুমি আমার নামর। খাড়াও, আমার কাপড় চোপড় গুছাইয়া লইলাই। কাপড় চোপড় লাগবো নি তুমার আমার লগে যাইতে? ইতা কত দামি দামি কাপড় তুমারে দিমু। এই, এই। আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই, ভালা আছইন নি ভাই? ওরে ভাই, কিতা করা? সব ভালা আছইন নি? জি, আলহামদুলিল্লাহ ভাই, ভালা আছইন ভাই। ভাই, আপনার কাছে যাইতাম আছলাম ভাই। কিতার ভাই? যেহেতু পাইলিছি আপনারে, তাইলে মনে কউক্কা কাজটা ওখানেও দেখাইলাই। দেখি অই যায় নি, আপনার অফিসো যাইতাম আছলাম। অউ দেখউক্কা আমার কাগজটা, কাগজো কিতা বেরাছের আমি বুঝরাম না আসলে, বুঝছইন নি? অউ যে আপনারে খুঁজিয়া কি যাইতাম আছলাম। দেখউক্কা চাইন কিতা বিষয়টা। আজকে অফিসো যাওয়ার জানে মানের না রে ভাই। জি। আইও বাসাত, বাসাত গিয়া ইটা বালা দিকে আমি বুঝমু, বুঝিয়া, জি, তারপরে তুমরারে এক সিদ্ধান্ত আমি দিমুনে। বাসাত যাইতাম নি? অয়, তে আইও বাসাত। জি, চল, যাই হোক। ভাবি, কিতা সিদ্ধান্ত নিলা? তুমি কিতা ঢং কররায় আমার লগে? ভাবি, হাছা মাত মাতরাম। বিশ্বাস করো, আমি তুমারে অন্তর থাকি ভালা পাইলিছি। বিশ্বাস করো। বাসায় একটা রুম খালি অইছে, তুমি যুদি চাও, আমি তুমারে হনো নিয়া উঠাইমু। ভাবি, আগামী মাসো আমরার বড় বাসা খালি অইযিবো, তুমারে লইয়া হনো উঠি যিমু। ইতা পাগলামি ঠিক নায়। ও ভাবি, পাগলামির মাত নায়, তুমি যুদি রাজি থাকো, অখনউ লইলাও। তুমি কিতা ইতা হাছা কইরায় নি? ইয়াল্লা ভাবি, বিশ্বাস করো, আমি আমার দিল থাকি কইরাম। তে তুমি বও, আমি কাপড় লইলাই। লইলাও। ভাবি, জলদি করো, জলদি করো। ভাই আইতা পারে, জলদি করো। আল্লাহ, তাইন অউ বারইয়া গেছইন, বিকাল লাগাত আইবা। ঠান্ডা মাথায় যাইতে নে। তোরে আমি অত বিশ্বাস করতাম, আর আইজ বিশ্বাসও আমার আঘাত করলে। তুই তো এক বিশ্বাসঘাতক শয়তান। তুমি যাও, ঘরো যাও। ভাই, আমার আজকে মুড অফ। আমি আপনারারে ইটা বুঝাইতাম পারতাম না। অন্য দিন বুঝাইয়া দিমু নে, আর আপনারা দয়া করি যাউক্কা। ঠিক আছে ভাই, ঠিক আছে। আচ্ছা। ঠিক আছে। আমরা বুঝতাম পারবো। আচ্ছা। বুঝছস নি বে ঘটনা? খরাত আলীর শিকার দই রিফাতে লাগাল পাইলিছে, বুঝছস নি? ইটা এলাকাত গিয়া আমরা এলাকাত গিয়া প্রচার করা লাগবো, চল। ইয়া, কিতা করবা? ভালা আছো নি? ইয়া, কত দিনে তোমারে দেখছি। গাঁওর কুনু খবর রাখরায় নি? না বা। তুমি তো জানো না। কিতা? চিকার দই বিলাইয়ে পাইলিছে। কিলা বা? বুঝছো না নি ঘটনা? না, না, বুঝছি না। আয় রে হায়। খরাত আলীর দই, বুঝছো নি? রিফাতে পাইলিছে। সারা গাঁওরে জানাও। গাঁওরে জানাইমু নি মানে? আইও রে ভাই। তুমি আমরার লগে থাকবা নি? আইও, আও, আও, আমরার লগে আও। সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই, ভালা আছইন নি ভাই? ও, কিতা কররা ভাই? কতদিন বাদে আপনার লগে দেখা অইছে ভাই। ওই রে ভাই, ভাই, কিতা দেখা অইছে, আছি। গ্রাম অঞ্চলে কুনু খোঁজ খবর রাখরা নি ভাই? ভাই, না, না, কিতা অইছে? ঘটনা কিতা? ও, কিতা কইন? আপনে জানইন না? না বা, কও আমরা। ফাইজলামি কররা ভাই, আপনে জানইন? না বা, আমি জানলাম না। কিতা অইছে ঘটনা? আপনে জানইন না নি? দূর ও বা, জানলে কি আর তোমারে জিকাই নি? কিতা অইছে ঘটনা? খরাত আলী ভাই আছইন না? হ্যাঁ, হ্যাঁ, খরাত আলী ভাই। আমরা খরাত আলী ভাই নি? ওই, ওই, খরাত আলী ভাই। খরাত আলী ভাই নে চিকার দই বিলাইয়ে খাইলিছে। ইটা কিতা কও? ও বা। দেখে কোন দিন? বুঝছো না নি তুমি ঘটনা? না, না, না। ও আল্লাহ। খরাত আলী ভাইর বউ আছে। বুঝছো নি? রিফাতে লইয়া গেছে গি। আচ্ছা, ওডি ঘটনা। জি অয়, জি অয়। এটা সবাই জানে নি? গ্রামর সবাই জানে না, খালি আমরা জানানি দরকার নি এটা। জানানি তো খুব দরকার। ঢুল, ফাটা ঢুল পাড়ি দিমু আমরা। সকলে আমরা জানানির ব্যবস্থা করি না কিতা? চলো, চলো। তাহলে চলো। আইউক্কা, ওই যে, না, ওই যে। চলো, চলো, ওদিকে দেখি। ওখানে দেখি, আইউক্কা। ওখানে গিয়ে দেখি। মাফ করে দিলাম। ভুল? এটা কোন ধরনর ভুল? ভুলর তো একটা সীমা থাকা উচিত। এটা কোন ধরনর ভুল তোমার? হ্যাঁ? আমি আর জীবনে ইতা ভুল করতাম নায়। যাও, চা বানাও গিয়া। কিতা বা মাজন? কিতা করো খালি? বেচাবিকি করো খালি, চা বেচো, গাঁওর কুনু খবর রাখো না। কেনে বা, কিতা অইছে? চিকার দই নু বিলাইয়ে খাইলিছে, খবর রাখো না। কিতা, কিতা করো? কিতা লাগে? ও, না, ইটা তো জানি না। ও যে আমরার এলাকার যে খরাত আলী ভাই, বুঝছো? আচ্ছা। বুঝছো নি ঘটনা? আমার বউ রিফাতে লইয়া গেছে। চিকার দই বিলাইয়ে খাইলিছে। কই যে থাকি আমরা, বুঝছো নি? আচ্ছা, বই আমরা পরে মাত। বউ। চা খাবো। চা খাবো। ও, তারা চা দেও। চা দেও, বাবা। ভাই, বালা করি দিও রে, বাদ ইটা চা। ও বা, কেউর বদনামি লাগাইন না। বদনাম যদি থাকিয়া থাকে না নি, ইটা গুড়িয়া রাখইন, বুঝছো নি? কিতা বা বদনাম গাইতাম, যেখান করছে ওখান কইছি। ওই। তোমার দোকানো চা খাইতাম করি আইয়া, অত কুলুর মানুষ অইয়া তুমি নীতির মাতে গিলে। না যাইমুগি। না, না, তোমার দোকানো চা খাইতাম না মিয়া। তুমি আমরার কিতা পাইছো মিয়া? আমরা সত্য ঘটনা কইলাম মিয়া, তুমি বিশ্বাস করো না। কইলে লুকাইয়া রাখতাম, কিতা লুকাইয়া রাখতাম আমরা? কিতা পাইছো আমরারে? হ্যাঁ? দেখলায়নি, উচিত কথা মাতলাম, এর লাগি গেলগি। থাকবি তো না? উচিত মাতরা আইছে, উচিত মাতরা আইছে। এ বলে উচিত মাতরা। এ বলে উচিত মাতরা। ওয়ালাইকুম সালাম। এ তুই হুনছস নি ঘটনা? না, হুনছস না? কিতা ভাই? চিকার দই বিলাইয়ে খাইলিছে। ই কিতা ভাই? বুঝছস নি? কেমনে বা? কেমনে বা তোরে কইরাম বা, ঘটনা কইরাম। বই যাই। বুঝছস নি? চিকার দই বিলাইয়ে খাইলিছে। তার ঘরো বলে চা খাইতাম। বুঝছো নি? চিকার দই বিলাইয়ে খাইছে। বুঝছো নি? কারণ আমরা উচিত কথা কইছি, যেখান লিগেল কথা, ওখান আমরা কইছি। তার ঘরো আর ভুলেও চা খাওয়ার কথা কইবায় না, তারে বয়কট করো। হয়, হয়। কথা করা লাগবো না কিতা? এ উচিত মাতরা আইছে। ন্যায় নীতির মাত ইটা, না নি? হয়। যেটা বাস্তব ওটা অইছে। ইনশাআল্লাহ, দেখো, বা মনো রাখিও। ইটা বকুল ভাইরে কওয়া লাগবো। হয়, হয়। ওকে? সব। ওয়ালাইকুম সালাম। ওকে ভাই, যাই কি? আইটা কাপ চা নিও ভালা করি, বুঝছো নি? জানতাম নি। হয়, আচ্ছা, এটা সালাম কিতা? আমি তো বইছি ঠিক মিটিয়ে দেবো। ওকে, দেখা অইবো ইনশাআল্লাহ, হ্যাঁ? আইবা এবার, হ্যাঁ? ওকে, আল্লাহ হাফিজ। দেখা অইবো, হ্যাঁ? আরে ভাই, ভালা। তোমার শিকার তো রিফাতে লাগাল পাইলো কিলা? কিতা অইছে? আজকে অফিসো গেছো না? কেনে অফিসো গেলা না? তুমি কিতা অফিসো যাওয়ার আমার কুনু মুখ রাখছো? আমার মান সম্মান ধুলায় মিশাইয়া দিলাইছো। কিতার কমতি আছিল আমার তুমি কও? কুন জিনিসর অভাবো রাখছিলাম তুমারে? আমার জাগা জমিন ধন সম্পদ গেছে, আমার বিন্দু মাত্র এক জারাও কুনু কষ্ট নাই। কিন্তু তুমি যে আইজকে আমার মান সম্মান মারছো, এর সানি দুনিয়ার উপর কষ্ট আর কিচ্ছু নাই। আচ্ছা, আমি না জানিয়া ভুল করিলিছি, তুমি আমারে মাফ করি দিলাও। আমি তুমারে দিলবাহার মাফ করি দিলাম, কিন্তু জনগণ তো আমারে মাফ করের না। তুমি যে বিশ্বাসো আঘাত করছো, ই আঘাত আর ফিরাইয়া আনার নায়। মানুষর আজে বাজে কথায় আমি রাস্তা দিয়া আটতাম পাররাম না, আমার মান সম্মান সব ধুলায় মিশিয়া গেল। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বইন ও বন্ধুরা, স্টোর সিলেট চ্যানেলর পক্ষ থাকি আপনারারে জানাইরাম সুস্বাগতম। বন্ধুরা, বিশ্বাস ছোট্ট একটা শব্দ, কিন্তু তার মর্ম অত্যন্ত বড়। ইরকম কুনু বইন যেন কুনু সময় বিশ্বাসর আঘাত না করইন, আর কুনু বন্ধু যেন কুনু বন্ধুর বিশ্বাস ভঙ্গ না করইন। কারণ আমরা চাই বিশ্বাস শব্দটা পৃথিবীতে বাইচ্চা থাকুক। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগিয়া থাকে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। বন্ধুরা, প্রতি সোমবার এবং বৃহস্পতিবার সন্ধ্যা 7টা 30 মিনিটর সময় যে কুনু একটা বিষয় নিয়া হাজির অইমু আমি সিলেটি করাত আলী আপনারার সামনে। আমরার লাগি সবে দোয়া করবা। আর ভুল ত্রুটি তো মানুষেই করে, আমরার ভুল অইতো পারে, ভুলগুলা আপনারা কমেন্টর মাধ্যমে সুন্দরভাবে তুলিয়া ধরবা, পরবর্তীতে আমরা সংশোধন অওয়ার চেষ্টা করমু। ও পর্যন্ত সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম।